มาแล้วได้มากะ ได้ไก่เนี่ย ไก่แม่ ได้ไก่ตัวหนึ่ง แล้วก็ได้ลูกเนาะ ได้ลูกไก่พี่น้องเอ้ย บ่จัก บ่เห็นลูกมันทีแรก โอ้ย ปาดได้ไก่แล้วบ่เห็นลูกมัน ฮ้องเจี๊ยบๆ อยู่ เอ้า สามโต ก็สิเอาเมือเลี้ยง สิเอาเมือเลี้ยงต่อเด้อพี่น้องเอ้ย เริ่มแดดแล้ว สิมาบ่กุ้งกันนี่ ใส่กุ้ง โอ้ ได้พญาอินทรี แล้วเนาะ แล้ว ใหญ่เลยพี่น้องเอ้ย ส่ำไก่ ยากเด้อ เพื่อสิได้เพิ่น มันของธรรมดาเนาะ มาเบิ่งผลงานเฮาสองมื้อ มีแต่นกใหญ่เด้ นกน้อยบ่สู้มีได้ยามนี้นะ นี่นกเป้า สอง สบายดี สบายดีอีกเทื่อหนึ่ง สบายดีตอนเช้า ออกมาลัดเช้า อันนี้นกเป้า เฮาเมื่อวานได้เมื่อวานนั่นแหละ มาจากบ่อนละ กะจากบ่อนที่เฮานอนมาหาบ่อนกบบั้งไฮนี่กะประมาณ 2 กิโลพุ้นละ 2 กิโลปลายๆ อันนี้กบบั้งไฮ อยู่ภาคนี้ ส่วนทางภาคนี้กะเป็นคอนนี่ บ่อนนี่บ่อนเจ้าอันนะพี่น้องเอ้ย บ่อนยิงนกเป้าอะ อยู่คอนนี่ มันมีกกเดียวเลย โดดๆ เลย มันอยู่กลางไฮ่เลย อันนี้เป็นไฮ่เขาถางป่าเตรียมสิปลูกมัน อยู่กลางไฮ่เลย อยู่กกเดียวทะเลออยู่เลย ขนาด อันเมื่อวานนี้เนี่ย นกเป้า 10 โต 10 โต แต่ว่ากินไปนำแล้ว เหลือแปด เหลือแปดเนาะแจ็คเนาะ เหลือแปดโต แล้วก็มาเช้านี้ ออกมาประมาณ 3 โมง 3 โมงปลายๆ มาแล้วได้มากะ ได้ไก่เนี่ย ไก่แม่ ได้ไก่ตัวหนึ่ง แล้วก็ได้ลูกเนาะ ได้ลูกไก่พี่น้องเอ้ย บ่จัก บ่เห็นลูกมันทีแรก โอ้ย ปาดได้ไก่แล้วบ่เห็นลูกมัน ฮ้องเจี๊ยบๆ อยู่ เอ้า สามโต ก็สิเอาเมือเลี้ยง สิเอาเมือเลี้ยงต่อเด้อพี่น้องเอ้ย แต่บ่ฮู้ว่าสิรอดสิใหญ่หรือบ่ ยังบ่เคยเลี้ยงไก่ป่าจักเทื่อ ลูกน้อยนี่ ให้สิเอาเมือเลี้ยง เมือเลี้ยงไปไก่ติ๊ก เอ้า เมือคือหัวอาหาร ใส่กระตุก เฮาบ่ได้ปิดฝาเลย เปิดแบบนี้เลย ไก่กำลังงาม บ่ฮู้นะว่ามีลูก แต่จับเบิ่งเพิ่นเห็นลูกโคโลอยู่ ฮ้องเจี๊ยบๆ เลย จับมาเลย เฮากะเอาเมือเลี้ยงต่อ เอาเมือสานต่อ ถือว่าหมานได้เนี่ย ได้พอดี ได้สี่โต ลูกสามโต แม่ตัวหนึ่ง โอเค จะนี่แหละนี่ นกเป้าบ่ทันมา ตะเว็นออกพุ้นแหละนกเป้ามา นก ผลงานครับ เก็บนก กระแซว โอ้ ถืกใช่นกกระแซวกันเนาะ มาไกลๆ หนึ่งก็ถืกเนาะ เขาเอิกเขาเลย กระแซว นกเป้า เฮ้ย นกเป้าขึ้นไปเลยสิ กระจอนกิน ไปเก็บบ่ทัน กระจอนกินก่อน โธ่ เกือบเนาะ คันปะโดนนี่หมดเนาะ ตอนเช้า นกเขาบ่หลายตอนเช้า บ่มาเลย เมื่อวานเนี่ยมันคักเลยเนาะ ตอนแรกเนาะ ต้องบ่อนอยู่ไปแล้วเติร์ด เคยสวนมันเด้ ใครอยู่เขาบ่มักกกอันนี้ลง มันเป็นคอนนกนะ นกมักจับเลย 8 โมงเนาะ 8 โมงปลายจังกลับ นี่สองโต ตัดเสา นกเขาบ่หลาย นก โต ไก่ตัวหนึ่ง เออ ไก่สี่โตนะ ไก่ใหญ่ตัวหนึ่ง แล้วก็ไก่น้อยสาม ยังอยู่ เมือจนเกลือ ไก่ป่า 100 เด้อตัวนี้ ไก่ป่า 100% เลยตัวนี้ เช็ดมือ เหลือเป็น 10 โตบัดนี้ เมื่อคืนเราก็กินสอง เอามาใส่อีกสองเป็น 10 โต ทางบ้านพอเลยนะ ได้เพิ่มอีกตัวหนึ่ง เพิ่มตัวหนึ่ง พอ 10 โตห้าวัน ใหญ่เด้อตัวนี้ ตัวใหญ่ หมดแม่มัน ไปเก็บไว้ เริ่มแดดแล้ว เริ่มแดดแล้ว สิได้พากันกลับแล้วบัดนี้ อยู่อีกจักหน่อยหนึ่งก่อน กก โอ้โห สูงขนาดว่าแบบ 50-60 เมตรพุ้น กกนี่ เรื่อง เรื่อง เหมือน โอ้ โห ได้แล้ว เรื่อง สิเมือแล้วก็ยังมานอยู่เลย ผ่านได้บ่สิเมือนี่ เออ ผ่านได้นะ นี่ของบ่าวกุ้งเด้อ นี่แหละพลาสติก ของแท้ ของแท้พี่น้องเอ้ย ครับ อ้าว มันนี่แหละ นี่ นี่ อันนี้ยังบ่อยากตาย บ่ตาย อ้าว แล้วถึงกับอยู่ แล้ว อ๋อ ตัวสับไก่พี่น้องเอ้ย เอา โอเค มัน ผัดเก่าเขา เอามาเลย ของแท้อันนี้ อันนี้ของชิมือนะครับ โอ้ นี่พลาสติกบ่ สีเป่าเลยแม่นแล้วน่ะ โอเค เอา ชิมือบ่าวกุ้งอันนี้ ใส่กุ้ง โอ้ ได้พญาอินทรี แล้วเนาะ แล้ว ใหญ่เลยพี่น้องเอ้ย อ๋อ ส่ำไก่ ยากเด้อ เผื่อสิได้เพิ่น มันของธรรมดาเนาะ โอเค ถือว่าหมานอยู่มื้อนี้ครับ ผ่านเนาะ ตอนนี้ก็เริ่มสวยแล้วพี่น้อง เออ 9 โมงแล้วพี่น้อง เดี๋ยวก็สิพาบ่าวกุ้งกลับแล้ว อยู่จักหน่อยหนึ่ง อยู่อีกจัก 10 นาที บ่าวกุ้งมันว่า เนาะ เบิ่งผู้ เบิ่งยิงผู้ อยู่กับปลายผู้ 50-60 บ่อยู่แล้วขนาดนี้ เออ โอ้ย ฮ้อนเลยพี่น้องเอ้ย สิได้พากันกลับบ้านแล้วบัดนี้ นี่ มาเบิ่งผลงานเฮาสองมื้อ มีแต่นกใหญ่เด้ นกน้อยบ่สู้มีได้ยามนี้นะ นี่ นกเป้า สอง สี่ หก แปด 10 11 โต ตัวหนึ่งบ่เห็น แล้วก็พลาดหลายโตเติบ นกเข้าหลายแต่เฮา มันสูง ด้วยความที่มันสูง แล้วก็ไก่ ตัวปลาตัวหนึ่ง แล้วก็ลูกอีกสามโต สิเอามือเลี้ยง จักสิรอดบ่รอดก็เป็นจังใดก็ยังบ่ฮู้ ติดตามเบิ่งพี่น้องเอ้ย ว่าสิเป็นจังใด ผู้ใดเคยเลี้ยงไก่ป่าก็เม้นมาบอกแหน่เด้อว่าสิเฮ็ดจั่งใด มื้อนี้สิเกลือหัวอาหารก่อน ประมาณนี้ผลงานเฮา ถือว่าโอเคอยู่พี่น้องเอ้ย พออยู่พอกินคือเก่าเนาะ นายพราน เป็นจั่งใด ครับพี่น้อง มื้อนี้ลาพี่น้องไปก่อน เออ โอเคอยู่บ่ คลิปหน้าเจอกันใหม่ โอเคอยู่บ่นี่ โอเคแล้วนี่ พอใจ พอใจ เต็มใจเนาะ โอเคพี่น้องเอ้ย ตอนนี้ก็ 9 โมงปลาย จะเข้า 10 โมงแล้วแหละ ก็สิได้พากันกลับ เดี๋ยวไปเมือเฮือนเด้อบัดนี้ มันฮ้อน สวยมาแล้วฮ้อน นกก็บ่เข้าแน่ มันฮ้อนแล้วมันไปหาลี้ฮ่ม อันบ่อนที่เฮามายิงนี่ฮะ มันเป็นคอน คอนนกจับ ส่วนกกไฮเฮาอยู่ทางฝั่งในบัดนี้ แต่มันบ่สู้เข้าดอก มันบ่ทันได้เข้า สิว่าแล้วก็มาจับคอนแล้วก็ฟาดก่อน บ่ทันได้เข้ากินบักไฮซ้ำ เอ้า พี่น้องเอ้ย จังใดก็ต้องขอขอบคุณหลายๆ พี่น้อง ขอบคุณขอบใจหลายๆ ที่ติดตามนะครับชม เป็นกำลังใจให้ทางบ่าวกุ้งมาตลอด คลิปหน้าพบพ้อกันใหม่พี่น้อง คลิปนี้ขอลาไปก่อน เว้ากะลิ้นพันจังหน่อยหนึ่ง เมื่อย อากาศร้อนๆ เนี่ย พี่น้อง สบายดี